भक्ति वेदांत स्वामिन् इति नामिने। नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे। निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च। श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। జ్ఞానము యొక్క వివిధ తరగతులు. ముఖ్యాంశములు. ఆత్మ ఉనికి దేహ పరివర్తనకు సంబంధించిన జ్ఞానము. భగవానుని అవతారాల ఉద్దేశము ధర్మస్థాపన, వివిధ రకాల యజ్ఞాచరణములు జ్ఞానసిద్ధి, యోగములు కర్మఫల త్యాగము, ఇంద్రియ నిగ్రహము, వివిధ యజ్ఞముల ద్వారా కృష్ణ భక్తి భావన. త్రిగుణములు ఆత్మజ్ఞానము, గుహ్య జ్ఞానము అనగా భగవానుడి ఆధ్యాత్మిక భౌతిక ప్రకృతి, భక్తి యోగము. భక్తుడికి మార్గ నిర్దేశము. చతుశ్లోకి భగవద్గీత. ప్రకృతి పురుషుడు, చైతన్యము జీవుడు, క్షేత్రము క్షేత్రజ్ఞుడు. ప్రకృతి త్రిగుణములు బీజ ప్రదాత, బ్రాహ్మీ స్థితి, వేదాల ఆచరణ, పురుషోత్తమ ప్రాప్తి, సంపూర్ణ శరణాగతి. హరే కృష్ణ. అశోచానన్వశోచస్త్వం ప్రజ్ఞావాదాంచ భాషసే గతాసు న గతాసూంచ నానుశోచంతి పండితాః. పండితులైన వారు జీవించి ఉన్న వారిని గూర్చి గాని మరణించిన వారిని గూర్చి గాని దుఃఖింపరు. దేహము ఒకప్పుడు ఉద్భవించి నేడో రేపో రాలిపోయి తీరును. ఇది తెలిసిన వాడే నిజంగా ప్రజ్ఞ కలవాడు. అట్టి వారలకు దుఃఖ కారణము ఏదియూనూ లేదు. నత్వేవాహం జాతు నాసం నత్వనేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. దేవదేవుడు ప్రతి జీవు హృదయంలోనూ తన ప్రధానాంశ రూపంన సదా నిలిచి ఉండును. దేహినోస్మిన్ యదా దేహే కౌమారం యౌవనం జరా తదా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. దేహదారి దేహమునందు బాల్యము నుండి యవ్వనమునకు తదుపరి ముదుసలి ప్రాయమునకు క్రమంగా చనురీతి మరణాంతరమున వేరొక దేహమును పొందును. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయనో నిత్యాః తాం స్థితిక్షస్వ భారత. తాత్కాలికములైనట్టి సుఖదుఖములు రాకయు కాలక్రమమున వాటి పోకయు శీత గ్రీష్మ కాలమున రాకపోకల వంటివి. జ్ఞానస్థాయికి ఎదుగుట కొరకే మనుజుడు నిర్దేశిత నియమ నిబంధనలను అనుసరింపవలెను. మార్పు చెందు దేహమునకు ఉనికి లేదు అనగా అసత్తు. కానీ మనోదేహమునకు సదా మార్పు చెందుచున్న ఆత్మ అనగా సత్తు మాత్రము ఎటువంటి మార్పు లేకుండా శాశ్వతంగా నిలిచియుండును. ఉన్నత మరియు న్యూన ప్రకృతులచే అనుభూతమవుచున్న శ్రీకృష్ణ భగవానుడే సర్వ సృష్టికి మూలమని అంగీకరింపబడినది. అనుపరిమాణము గల ఆత్మ సంపూర్ణ విజ్ఞానముచే అనుభూతము కాగలదు. న జాయతే మ్రియతే వా కదాచిన్నాయం భూత్వా భవితా వా న భూయః అజో నిత్యః శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. ఆత్మ అనునది జ్ఞానపూర్ణము లేదా చైతన్యపూర్ణము. ఆత్మ నాశనము లేదనియు నిత్యమైనదనియు పుట్టుక లేనిది అనియు అవ్యమైనదనియు తెలిసినవాడు ఎవరిని ఎట్లు చంపును లేదా చంపించును. వాసాంసి జీర్ణాని యదా విహాయ నవాని గృహ్ణాతి నరోపరాణి తదా శరీరాణి విహాయ జీర్ణాని అన్యాని సంయాతి నవాని దేహి.
నైనం చింద్రంతి శస్త్రాణి నైనం దహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ దేహములను మార్చును అనేది విషయము అంగీకరింపబడిన సత్యము. ఒక దేహము నుండి వేరొక దేహమునకు ఆత్మ యొక్క మార్పు భగవాను కరుణిచే సాధ్యపడుచున్నది. మాయ నుండి ముక్తి పొందిన పిదప జీవుడు తన వ్యక్తిగత ఉనికిని కలిగియే ఉంటుంది. జీవుడి దేహము అగ్నిలో దహించబడదు, కానీ ఆత్మ అగ్నిచే దహింప కాపడదు, మరియు ఛేదింపబడదు, కరగదు, శోషింపబడదు. ఆత్మ నిత్యము, సత్యము, సర్వత్రా వ్యాపితము, మార్పురహితము, అచలము, సనాతనము. ఆత్మను అవగతనం చేసుకున్నటకు కేవలము వేదాధ్యయనము తప్ప వేరొక మార్గము లేదు. దేహమునందు మార్పులు జరుగు రీతి ఆత్మయందు మార్పు జరగదు. సూక్ష్మమైన ఆత్మ ఏనాడును అనంతమైన పరమాత్మతో భగవానునితో సమానము కాజాలదు. అర్జున్ హరే అర్జుననకు భగవద్గీత 4.5. అర్జుననకు మరియు భగవానునకు పలు జన్మలు గడిచి అవి అన్నియు భగవానునకు జ్ఞప్తి యందు ఉన్నవి, కానీ అర్జునుడు అవి జ్ఞప్తి యందు ఉంచుకొనలేదు. హరే కృష్ణ మాతాజీ, మీరు మ్యూట్ లో ఉన్నారు. హరే కృష్ణ. చెప్పండి మాతాజీ, కొంచెం గట్టిగా చెప్పండి. ఓకే. భగవద్గీత 4.5. అర్జుననకు మరియు భగవానునకు పలు జన్మలు గడిచి అవి అన్నియు భగవానునికి జ్ఞప్తి అందు ఉన్నవి, కానీ అర్జునుడు అవి జ్ఞప్తి ఉంచుకొనలేదు. ఇదియే అంశలైన జీవులకు మరియు భగవానునికి గల భేదము. అద్వితీయుడును అచ్యుతుడును అనాదియును అగు దేవాది దేవుడు అనంత రూపములుగా పురాణ పురుషునిగా నిత్య యవ్వనునిగా గోచరించేవాడు అయి ఉంటాడు. భగవానుడు ఎప్పుడు అవతరించినను వివిధ స్థాయిలలో అతని సేవించుటకై నిత్య సహచరులైన భక్తులు అవతరింతురు. అర్జునుడు అట్టి భక్తులలో ఒకడు. బ్రహ్మ సంహిత యందు శ్రీకృష్ణుడు అచ్యుతుడనగా వర్ణింపబడిను. భౌతిక ప్రకృతి సంపర్కమునందు ఉన్నప్పటికీ అతడు దివ్యత్వము విస్మరింపడు. అతడు అద్వైతుడు. అతనికి మరియు అతని దేహమునకు మధ్య భేదము లేదు. అజోపి సన్యవ్యయాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామ్యాత్మ మాయయా. పుట్టకలేని వాడైనను భగవానుని దివ్య దేహము ఎన్నడూ నశింపదు. సకల జీవులకు ఈశ్వరుడు ఆది అయిన దివ్య స్వరూపముతో భగవానుడు ప్రతి యుగమునందు అంతరంగిక శక్తిచే అవతరించుచుండును. ప్రకృతి అనగా స్వభావము లేక స్వరూపము. తాను తన దివ్య దేహముతో అవతరింతునని భగవానుడు తెలుపుచున్నాడు. భగవానుడు తన దేహము మార్చడు. సమస్త సృష్టి యందు భూత భవిష్యత్తు వర్తమానములతో కూడిన అతడెన్నడును వృద్ధాప్యమును పొందడు. అతని దేహము బుద్ధి ఎన్నడును మార్పు చెందదు మరియు నష్టము కాదు. కనుకనే భౌతిక జగత్తు నందున్నప్పటికీ అతడు పుట్టకలేని వాడై సచ్చిదానంద విగ్రహుడే. మాతాజీ, మీ వాయిస్ చాలా లోగా వస్తుంది మాతాజీ. ఐ థింక్ ఇయర్ ఫోన్ పెట్టుకున్నారంటే కొద్దిగా మౌత్ పీస్ కొద్దిగా దగ్గర పెట్టుకోండి మాతాజీ. లేదు మాతాజీ, అంటే వాయిస్ మీది తక్కువ వినిపిస్తుంది, చాలా తక్కువ వస్తుంది. హరే కృష్ణ. ఇప్పుడు వస్తుంది మాతాజీ. థాంక్స్. యథా యథా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఎప్పుడెప్పుడు మరియు ఎచ్చటెచ్చట ధర్మాచరణకు హాని కలుగుచుండునో మరియు అధర్మము వృద్ధి నొందునో ఆ సమయమున భగవానుడు స్వయముగా అవతరించును. సృజామి అనగా భగవానుడే యథాతథముగా అవతరించినని అర్థము. అధర్మము ప్రబలి నిజమైన ధర్మమునకు హాని కలిగినప్పుడు అతడు తన సంకల్పానుసారమై అవతరించుచుండును. దానవ ప్రవృత్తి గలవారు వేద నియమములను అనుసరించకనే జంతు బలులతో కూడిన యజ్ఞములను కొనసాగింపసాగిరి. అట్టి విపరీత కార్యములను నిలిపి వేదోచితములైన అహింసా సిద్ధాంతములను స్థాపించుట కొరకై బుద్ధ భగవానుడు అవతరించెను. భగవానుడు ఎక్కడైనా సర్వత్రా ఎప్పుడు కోరితే అప్పుడు అవతరించగలడు. ప్రతి అవతారములోనూ అతడు ప్రత్యేక పరిస్థితుల్లో ఉన్న ప్రత్యేక జనులను అర్థమయ్యేటట్లు ధర్మం గురించి చెబుతాడు.
భగవత్ చైతన్యం వైపునకు మానవులను మరలించుట మరియు ధర్మ నియమములను వారిచే పాటింపజేయుటయే అతని అన్ని అవతారముల ఉద్దేశము. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సాధువులను రక్షించుటకు, దుర్మార్గులను శిక్షింపజేయుటకును మరియు ధర్మమును పునఃస్థాపించుట కొరకును ప్రతి యుగమునందు భగవానుడు స్వయంగా అవతరించును. ఎల్లప్పుడూ దానవులచే పీడింపబడు తన శుద్ధ భక్తులను రక్షించుట కొరకై భగవానుడు ప్రత్యేకముగా అవతరించెను. ఈ అవతారములు భౌతిక జగత్తునందు అవతరించినప్పుడు అవతార నామములను పొందుచున్నవి. అవి ఏమనగా పురుషావతారములు, గుణావతారములు, లీలావతారములు, శక్తి ఆవేశ అవతారములు, మన్వంతరావతారములు, యుగావతారములుగా చెప్పబడినవి. ప్రతి యుగమునందు తాను అవతరింతునని భగవానుడు చెప్పుచున్నాడు. దీని వలన కలియుగం నందు కూడా అతడు అవతరింతునని తెలియచున్నది. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. భగవానుని జన్మము మరియు కర్మల దివ్యము నెరిగిన వాడు దేహమును విడిచిన పిమ్మట తిరిగి ఈ భౌతిక జగత్తున జన్మింపక తన శాశ్వతమైన ధామమున భగవానునే పొందగలడు. భగవానుని రూపము మరియు కర్మల దివ్య స్వభావమును ఎరుగుట ద్వారా భక్తులు దేహత్యాగము పిమ్మట కృష్ణధామమును పొంది ఈ భౌతిక జగత్తునకు తిరిగి వచ్చే ప్రమాదం నుండి బయటపడుదురు. ఎవరు శ్రీకృష్ణ భగవానుని పరమ పురుషునిగా ఎరుగుదురో లేక భగవానునితో ఓ కృష్ణ నీవే ఆ పరబ్రహ్మవైన దేవుడవు అని పలుకుదురో వారు వెంటనే ముక్తిని పొందగలరు. తద్వారా భగవానుని దివ్య మాతాజీ ఇంకా లోగానే వస్తుంది మాతాజీ, చాలా లోగా ఉంది. తద్వారా భగవానుని దివ్య సహచర్యమును పొందగలుగుట వారికి నిశ్చయమగును. కేవలము దేవాది దేవుని గూర్చి ఎరుగుట చేతనే జనన మరణముల నుండి ముక్తమైన సంపూర్ణ స్థితిని మానవుడు పొందగలడు. ఇట్టి సంపూర్ణత్వము పొందుటకు మరొక మార్గము లేదు. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా భూతా మద్భావమాగతాః. రాగము, భయము, క్రోధము నుండి విడివడి భగవానుని యందు సంపూర్ణంగా మగ్నులై ఆయనను శరణుజొచ్చిన కారణంగా పూర్వం పలువురు వ్యక్తులు ఆయనను గూర్చిన జ్ఞాన తపస్సులచే పవిత్రులై భగవానుని ఎడ దివ్య ప్రేమను పొందగలిగిరి. లౌకిక వ్యవహారములలో అధికముగా నిమగ్నమైన వారికి పరతత్వం యొక్క సాకార స్వభావమును అవగాహన చేసుకుంట అసాధ్యము. అట్టి వారికి ఆధ్యాత్మిక జీవితం అన్నది వ్యక్తిగతము మరియు సాకారం అని తెలిసినప్పుడు మరలా రూపమును పొందుటకు వారు ఎంతగానో భయపడతారు. కనుకనే మానవుడు ప్రామాణిక ఆధ్యాత్మిక ఆచార్యుని మార్గనిర్దేశం నందు భగవానుని సంపూర్ణంగా శరణు పొంది ఆధ్యాత్మిక జీవితమునకు సంబంధించిన నియమ నిబంధనలను క్రమశిక్షణతో అనుసరింపబడింది. ఈ ఆధ్యాత్మిక జీవితము నందలి చివరి స్థితియే శ్రీకృష్ణ భగవానుని దివ్య ప్రేమగా పిలువబడింది. అట్టి ప్రేమ స్థితి ఎందే భగవానుని పట్ల నిరంతర ప్రేమ యుక్తమైన సేవ కొనసాగగలదు. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ విధముగా భగవాన్ని శరణు వేడుదురో వారిని ఆ విధముగా ఆయన అనుగ్రహించును. ప్రతి ఒక్కరూ అన్ని విధములా ఆయన మార్గంనే అనుసరించరు. శుద్ధ భక్తులు మాత్రమే శ్రీకృష్ణుని సంపూర్ణ అనుభూతిని పొందగలుగుతారు. ప్రతి ఒక్కరూ దేవాది దేవుని పొందగోరిన విధమును అనుసరించి తృప్తిని పొందుచుందురు. కామ్యకర్మలను అనుసరించే వారికి భగవానుడు యజ్ఞేశ్వరుని రూపమున వారి విద్యుక్త ధర్మములను తగిన ఫలమును ప్రసాదించును. యోగ సిద్ధులను వాంఛించి యోగులకు అట్టి సిద్ధులను ప్రసాదించుచుండును. ప్రతి ఒక్కరూ తమ కర్మల యందు జయము కొరకు శ్రీకృష్ణుని దయపైననే ఆధారపడతారు. ప్రతి ఒక్కరూ పరిపూర్ణత్వం కొరకై కృష్ణ చైతన్యం నందు శాయశక్తులా దేవాది దేవుని భజించుటకు యత్నింపవలెను. శ్రీకృష్ణ భగవానుడే పరబ్రహ్మము. అతని శరీరం కాంతియే బ్రహ్మజ్యోతిగా పిలువబడింది. భ్రాంతిపూరితమైన చైతన్యమును బ్రహ్మముగా మార్చుటయే కృష్ణ చైతన్య విధానం. కృష్ణ చైతన్యమును సంపూర్ణంగా నెలకొన్న స్థితియే సమాధి అని పిలువబడింది. కొందరు యోగులు వివిధ యజ్ఞముల ద్వారా దేవతలను లెస్సగా పూజించుతారు.
పరబ్రహ్మమనడి అగ్నియందు హోమములు చేయదు. యజ్ఞమనగా దేవాది దేవుడైన విష్ణు ప్రీత్యర్థం చేయబడుతుంది. యజ్ఞములు 2 రకాలు. ఒకటి లౌకిక సంపద కొరకు చేయబడే యజ్ఞము, మరొకటి దివ్య జ్ఞాన ప్రాప్తికి చేయబడే యజ్ఞము. కొందరు నైష్టిక బ్రహ్మచారులు శ్రవణాది ఇంద్రియ కార్యములను నిర్వర్తిస్తూ మరియు ఇంద్రియములను మనోనిగ్రహమనడి అగ్ని యందు, గృహస్థులు ఇంద్రియాలతో ఇంద్రియములనడి అగ్ని యందు హోమము చేయదు. గృహస్థులకు నియమితమైన అనాసక్తితో కూడిన సంభోగ జీవితం కూడా ఒక విధమైన యజ్ఞముగానే పరిగణింపబడును. ఇంద్రియ మనోనిగ్రహం ద్వారా ఆత్మానుభవమును సాధించుట యందు ఆసక్తి గలవారు కొందరు ఇంద్రియ కర్మలను మరియు ప్రాణవాయువు కర్మలను మనోనియమనడి అగ్ని యందు ఆహుతులుగా అర్పింతురు. యోగ సూత్రములందు ఆత్మ ప్రత్యేగాత్మగా మరియు పరాగాత్మగా పిలువబడును. ఆత్మ దేహమునందరి 10 రకములైన వాయువులచే ప్రభావితమగును. అపాన వాయువు అధోముఖంగా ప్రసరించును. వ్యాన వాయువు సంకోచ వ్యాకోచములకు కారణమగును. సమాన వాయువు సమానత్వమును నెలకొల్పును. ఉదాన వాయువు ఉద్దుముఖంగా ప్రసరించును. వీటిని ఆత్మానుభూతి అన్వేషణలో వినియోగింతురు. కఠిన వ్రతములు పాటించుచు కొందరు తమ సంపదను అర్పింతురు. మరికొందరు తీవ్ర తపోనియములను ఆచరింతురు. అష్టాంగ యోగ విధానమును అనుసరించడం ద్వారా దివ్య జ్ఞానాభివృద్ధి కలుగుతుంది. వేదాధ్యయనం వలన జ్ఞాన ప్రకాశమును పొందుతారు. బ్రహ్మమునందు లీనమగుటకు పతంజలి యోగ కాని, హఠయోగము కాని, అష్టాంగ యోగమునందు నెలకొందరు. మరికొందరు స్వాధ్యాయ యజ్ఞమునందు పాల్గొందురు. ఆహారం నియంత్రించు ప్రాణవాయువునందు యజ్ఞంగా అర్పింతురు. ప్రాణాపాన వాయువులను పూర్తిగా బంధించిన యోగి కుంభక యోగమునందు ఉన్నట్లుగా చెబుతారు. కృష్ణ చైతన్యవంతుడు అట్టి ఆధ్యాత్మిక స్థితిలోనే జీవితం ఆరంభించి అట్టి చైతన్యమునందు నిరంతరం కొనసాగును. యజ్ఞ ప్రయోజనం నెరిగిన ఈ కర్తలందరూ పాప ఫలముల నుండి శుద్ధులగుదురు. వివిధ యజ్ఞముల వివరణ బట్టి ఇంద్రియ నిగ్రహమే వీటన్నింటికి పరమ లక్ష్యమని తెలియచున్నది. యజ్ఞములన్నీయును భౌతిక జీవితపు పాపఫలము నుండి శుద్ధి నొందుటకు తోడ్పడును. శ్రీకృష్ణునితో సాంగత్యం పొంది శాశ్వతమైన భగవద్ధామమును పొందును. త్యాగం లేకుండా ఈ గ్రహం మీద లేదా ఈ జన్మలో ఎప్పటికీ సంతోషంగా జీవించలేడు. జీవుడు ఎటువంటి భౌతిక స్థితి యందు ఉన్నప్పటికీ తన నిజస్థితి ఎడ జ్ఞానరహితుడై ఉండును. అజ్ఞానం పాపభరితమైన జీవితానికి కారణం, మరియు పాపభరితమైన జీవితం ఒక వ్యక్తి భౌతిక ఉనికిలో లాగటానికి కారణం. కనుక వేదములు దానిని సాధించుటకు ధర్మము, అర్థము, నియమిత ఇంద్రియ భోగము, అంత్యమున దుర్భర స్థితి నుండి సంపూర్ణముగా విముక్తి అనడి మార్గములను చూపుట ద్వారా మనలకు ఒక అవకాశము రొసగుచున్నవి. ఈ వివిధ రకాల యాగాలన్నీ వేదాలచే ఆమోదించబడినవి మరియు అవన్నీ వివిధ రకాలైన పని నుండి పుట్టినవి. వాటిని తెలుసుకోవడం వల్ల కర్తలు ముక్తిని పొందుతారు. భౌతిక వస్తువుల త్యాగం కంటే జ్ఞానంతో చేసే త్యాగం ఉత్తమం. అన్ని త్యాగాల యొక్క ఉద్దేశం సంపూర్ణ జ్ఞానం యొక్క స్థితికి చేరుకోవటం, ఆపై భౌతిక దుఃఖాల నుండి విముక్తి పొందటం, మరియు చివరికి పరమాత్మ అనగా కృష్ణ చైతన్యం పట్ల ప్రేమతో కూడిన అతీంద్రియ సేవలో పాల్గొనటం. జ్ఞానాన్ని సాధించకుండా త్యాగాలు భౌతిక వేదికపైనే ఉంటాయి మరియు ఆధ్యాత్మిక ప్రయోజనాన్ని ఇవ్వవు. అతీంద్రియ జ్ఞానం యొక్క అత్యున్నత దశ అయిన కృష్ణ చైతన్యంలో నిమగ్నమైన జ్ఞానం ముగుస్తుంది. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన సత్వదర్శినః. ఆధ్యాత్మిక గురువుని సంప్రదించడం ద్వారా సత్యాన్ని తెలుసుకోవడానికి ప్రయత్నించాలి. అతనిని విధేయతతో విచారించి అతనికి సేవ చేయాలి. స్వీయ సాక్షాత్కారమైన ఆత్మలు సత్యాన్ని చూసినందుకు మనకు జ్ఞానాన్ని అందించగలవు. ఆధ్యాత్మిక సాక్షాత్కార మార్గం నిస్సందేహంగా కష్టం. కాబట్టి భగవంతుడి నుండి శిష్య పరంపరలో ఒక మంచి ఆధ్యాత్మిక గురువుని సంప్రదించమని భగవంతుడు మనకు సలహా ఇస్తున్నారు. సమర్పణ మరియు సేవ ఉంటే తప్ప నేర్చుకున్న ఆధ్యాత్మిక గురువు నుండి విచారణలు ప్రభావవంతంగా ఉండవు. నిష్కపటమైన ఆధ్యాత్మిక గురువు శిష్యుని పట్ల చాలా దయతో ఉంటారు. అందువల్ల విద్యార్థి విధేయతతో మరియు ఎల్లప్పుడూ
సేవ చేయటానికి సిద్ధంగా ఉన్నప్పుడు జ్ఞానం మరియు విచారణల పరస్పరం పరిపూర్ణమవుతుంది. నిజమైన జ్ఞానమును ఆత్మదర్శి అయిన మహాత్ముని నుండి పొందవలెను. సమస్త జీవులు పరమాత్మని అంశాలని తెలుసుకున్నటే నిజమైన జ్ఞానము. ప్రకృతి మాయకు లోబడి జీవులు తమను వేరుగా తలుచుచున్నారు. కేవలం కృష్ణ భక్తి రసభావన ద్వారానే జీవుడు మాయ నుండి ముక్తుడగును. ప్రామాణిక గురువు ద్వారానే అటువంటి విశుద్ధ జ్ఞానాన్ని పొంది జీవులను కృష్ణుడితో సమానుడనే మోహాన్ని తప్పించుకోగలుగుతాడు. పరమాత్ముడైన శ్రీకృష్ణుడే జీవులందరికీ పరమాశ్రయం అనేది పరిపూర్ణ జ్ఞానము. ఈ భౌతిక జగత్తు దుఃఖ సముద్రము. దీనిని దాటుటకు కృష్ణ భక్తి రస భావన అను పడవ అవసరం. దివ్య జ్ఞానము కృష్ణ భక్తి రస భావనను కలిగిన వాడు పరమ పాపి అయినను దుఃఖ సంసారము దాటగలడు. కృష్ణ భక్తి భావన నౌక చాలా సరళమైనది మరియు మహోదాత్తమైనది. మండుచున్న అగ్ని కట్టెలను బూడిదగా చేయనట్లు జ్ఞానం అనేది అగ్ని భౌతిక కర్మ ఫలములన్నిటినీ బూడిదగా చేసివేయను. ఆత్మ మరియు పరమాత్మ వాని పరస్పర సంబంధమును గుర్చిన పరిపూర్ణ జ్ఞానమును ఇక్కడ అగ్నితో పోల్చబడినది. ఈ అగ్ని పాప ఫలములనే కాక పుణ్య ఫలములను కూడా బూడిద చేయను. ఈ జగత్తునందు దివ్య జ్ఞానము వల్ల పవిత్రమైనది మరియు మహోన్నతమైనది వేరొకటి లేదు. అట్టి జ్ఞానము సమస్త యోగముల పరిపక్వ ఫలం భక్త యుక్త సేవ ఎందు పరిపూర్ణత్వం సాధించిన వాడు కాలక్రమమున అట్టి దివ్య జ్ఞానమును తనయందే అనుభవించును. మనము దివ్య జ్ఞానము గురించి ప్రస్తావించినప్పుడు ఆధ్యాత్మిక అవగాహనతో ఆ కార్యం చేయుదుము. అజ్ఞానము బంధమునకు, జ్ఞానము ముక్తికి కారణములు. భక్తియుక్త సేవ యొక్క పరిపక్వ ఫలమే జ్ఞానము. మానవుడు అట్టి దివ్య జ్ఞానమును పొందినప్పుడు శాంతిని తనయందే అనుభవించును. ఈ జ్ఞానమునకు మరియు శాంతికి పరమ లక్ష్యమే కృష్ణ చైతన్యము. ఇదే భక్తి భగవద్గీత యొక్క తుది వాక్యము. కృష్ణ భక్తి భావనలో పనిచేయడం ద్వారా తాను మహోన్నతమైన పూర్ణత్వాన్ని సాధించగలనని తలచేవాడే శ్రద్ధావంతుడు అని పిలువబడతారు. దివ్య జ్ఞానానికి అంకితమైన వాడు, తన ఇంద్రియాలను నిగ్రహించిన వాడు అటువంటి జ్ఞానమును పొందడానికి అర్హుడు. ఈ శ్రద్ధ భక్తి యోగ నిర్వహణ ద్వారా హృదయం నుండి సమస్త మాలిన్యాన్ని తొలగించే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ కీర్తించడం ద్వారా లభిస్తుంది. శ్రీకృష్ణుని యందు శ్రద్ధ కలిగిన వాడు, ఇంద్రియాలను నిగ్రహించేవాడు అయిన వ్యక్తి కృష్ణ భక్తి భావన జ్ఞానంలో సులభంగా పూర్ణత్వాన్ని పొందుతాడు. శాస్త్రాలను శంకించే అజ్ఞానులు, శ్రద్ధావిహీనులు భగవద్భావనను పొందలేక పతనం చెందుతారు. సంశయాత్మునికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము లేదు. ఇంకొక రకంగా చెప్పాలంటే సంశయగ్రస్తులైన జనులకు ఆధ్యాత్మికమైన దాస్య విముక్తికి ఎటువంటి అవకాశం ఉండదు. అందుకే మనిషి ప్రామాణిక శాస్త్ర నియమాలను శ్రద్ధతో పాటించి జ్ఞానపదానికి చేరుకోవాలి. గురు పరంపరలో ఉన్నట్టే మహా ఆచార్యుల పద్ధతిని అనుసరిస్తూ ఆ రకంగా విజయాన్ని సాధించాలి. తన కర్మ ఫలాలను విడిచి భక్తి యోగంలో వర్తించేవాడు, దివ్య జ్ఞానముచే సందేహాలన్నీ నశించిన వాడు యథార్థంగా ఆత్మలో నిలిచి ఉంటాడు. అతడు కర్మబంధాలలో బంధింపబడడు. భగవదంశగా పూర్ణ భక్తి భావనలో అతడు అది వరకే ఆత్మజ్ఞానంలో స్థితుడైనట్టి వాడు. అందుకే నిస్సందేహంగా అతడు కర్మబంధానికి అతీతుడు. శ్రీకృష్ణ భగవానుడు అర్జునుడికి ఇలా బోధిస్తున్నాడు. అజ్ఞానం వలన హృదయంలో కలిగినట్టు సందేహాలను జ్ఞాన కటకంతో ఖండించు భారత. యోగంతో కూడిన వాడవై లేచి యుద్ధం చేయవలసింది. ఈ అధ్యాయంలో ఉపదేశింపబడిన యోగ పద్ధతి సనాతన యోగము. ఇవి రెండు రకాలు. భౌతిక సంపత్తుల్లో యజ్ఞము ఆధ్యాత్మిక అనుభూతితో జోడింపబడకపోతే అది భౌతికమే అవుతుంది కనుక ఆధ్యాత్మిక లక్ష్యంతో భక్తి యోగంతో చేసేవాడు పరిపూర్ణ యజ్ఞం చేస్తాడు. 2 విశుద్ధ ఆధ్యాత్మిక ఆత్మజ్ఞానం. ఇది కూడా 2 రకములు. ఆత్మను అర్థం చేసుకోవడము, భగవంతుని గురించి సత్యాన్ని తెలుసుకోవడము. గీతోపదేశాలను అర్థం చేసుకోలేని వాడు శ్రద్ధాహీనుడు. వివిధ రకాల దేవతా యజ్ఞాలు పరబ్రహ్మ యజ్ఞము మరియు బ్రహ్మచర్యము, గృహస్థ జీవనము, ఇంద్రియ నిగ్రహము, యోగ సాధన, తపస్సు, భౌతిక సంపత్తుల త్యాగము, వేదాధ్యయనము, వర్ణాశ్రమ ధర్మ పద్ధతిలో నెలకొనడం అనే ఈ వివిధ సక్రమమైన కర్మపై ఆధారపడిన యజ్ఞాల ద్వారా కృష్ణ భక్తి భావన జాగృతమవుతుంది. ఈ కర్మలన్నింటిలోనూ ఆత్మానుభూతి అత్యంత ముఖ్యమైన అంశం. ఈ లక్ష్యాన్ని కోరుకునే వాడే భగవద్గీతకు నిజమైన శిష్యుడు. శ్రీకృష్ణుని ప్రామాణికతను సంశయించేవాడు పతనం చెందుతాడు. అందుకే మనిషి భగవద్గీతను లేదా ఏ శాస్త్రాన్నైనా ప్రామాణిక గురువు చెంత సేవా శరణాగతులతో అధ్యయనం చేయాలని ఉపదేశించబడినది. భూమిరాపో నలో వాయు కమ్మనో బుద్ధిరేవ చ అహంకార ఇతి యమ్మే భిన్న ప్రకృతిరష్టదా. పంచభూతములు మనస్సు, బుద్ధి, అహంకారముల సముదాయము నా భిన్నమైన ప్రకృతి. భౌతిక జగత్తు సృష్టికి శ్రీకృష్ణ భగవాను రూపము 3 రూపములు దాల్చును.
మొదటిది మహావిష్ణువు. మహాతత్వము భౌతిక శక్తిని సృష్టించెను. రెండవది గర్భోదకశాయి విష్ణువు, వివిధ వ్యక్తీకరణలకై అన్ని విశ్వముల యందు ప్రవేశించును. మూడవది క్షీరోదకశాయి రూపము, అది విశ్వమందు పరమాత్మ రూపమున విస్తరించును. భగవద్ విజ్ఞానము లేనివారు ఈ భౌతిక జగత్తు భౌతిక విషయముల భోగానికి కలదని భావింతురు. భగవంతుని 8 విభిన్న శక్తుల నుండి భౌతిక జగత్తుకు చెందిన 24 తత్వాలు ప్రకటితమవుతాయి. శ్రీకృష్ణుడు సమస్త విశ్వమునకు మూల కారణము అని ప్రస్తుత శ్లోకము వివరిస్తుంది. అపరేయమిత స్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో జయేదం ధార్యతే జగత్. భౌతిక ప్రకృతి వనరులను ఉపయోగించుకొని జీవులను కూడి ఉన్న ఉన్నతమైన శక్తి మరొకటి కలదు. పంచభూతములు, మనస్సు, బుద్ధి, అహంకారం అను వివిధ దశలలో వ్యక్తమగు భౌతిక పదార్థమే న్యూన శక్తి. ఉన్నత శక్తికి చెందిన జీవుడి ప్రేరణ వలననే ఈ భౌతిక జగత్తు నడుస్తుంది. జీవులు సదా భగవానునిచే నియంత్రించబడి ఉంటారు. వివిధ శక్తులలో జీవుడు ఒకడు. అట్టి జీవుడు భౌతిక సంపర్కం నుండి విడినప్పుడు సంపూర్ణ కృష్ణ చైతన్యమును పొందగలడు. ఏతద్యోనీని భూతాని సర్వానిత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవః ప్రళయస్తథా. సర్వజీవులకు ఈ జగత్తునందలి భౌతిక మరియు ఆధ్యాత్మికము అయిన 2 ప్రకృతులకు మూలము మరియు ప్రళయము కూడా భగవానుడే అనే జ్ఞానాన్ని తెలుపుతుంది ఈ శ్లోకం. మత్తః పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. భగవానుని కంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. దారమునందు ముత్యం కూర్చబడినట్లు సమస్తము భగవానునిపై ఆధారపడి ఉన్నది. పరతత్వము సాకారము, దేవాది దేవుడే పరతత్వము. భౌతికమైన తమో భావనలను అన్నిటికీ అతీతుడైన దేవాది దేవుడిని ఎరిగిన వాడే జనన మరణ బంధముల నుండి విముక్తులు కాగలరు. ఈ పరమ పురుషుడు దివ్యుడు అవుటచే అతని కంటే శ్రేష్టమైన సత్యము మరొకటి లేదు. రసోహమప్సు కౌంతేయ ప్రభాస్మి చ శిశూర్యయోః ప్రణవః సర్వవేదేషు శబ్దః కే పౌరుషం ఋషు. ఈ శ్లోకముల భౌతిక ఆధ్యాత్మికములు అనేవి వ్యాప్తి అయి ఉన్న భగవానుని గురించి వివరించడం జరిగినది. నీటి యందు రుచి, సూర్యచంద్రుల యందు కాంతి, వేదమంత్రముల యందు ఓంకారము, ఆకాశమునందు శబ్దము, నరుని యందు సామర్థ్యము కూడా భగవానుని శక్తియే. వాస్తవమునకు చైతన్యము సార్వత్రికమై సర్వత్రా వ్యాపించి ఉన్నది. కృష్ణ చైతన్యమును ఎరిగినవాడు ధన్యుడు, నిజముగా ధన్యుడు. ఎరగని వారు భ్రమలో ఉన్నట్టు వారే. కావున కృష్ణ చైతన్య పరిజ్ఞానము ముక్తికి మార్గము. పుణ్యో గంధ పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు. పుణ్యము అనగా శిథిలము కానిది, ఆద్యమైనటిది. పుష్పము, భూమి, జలము, అగ్ని, వాయువు మొదలైనవి ఒక ప్రత్యేకమైన వాసన కలిగి ఉన్నట్లు వాటిలో సర్వత్రా వ్యాపించి కలుషితము కానట్టి పరిమళము శ్రీకృష్ణుడు. విభావసు అనగా అగ్ని. మన ఉదరంలో జఠరాగ్ని రూపంలో ఉండే ఉష్ణము కూడా పరమాత్మే, శ్రీకృష్ణుడు. మానవుని ఆయు పరిమితి కూడా శ్రీకృష్ణునిచే నిర్ణయించబడును. బీజం మాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్వి నామహం. బీజం అనగా విత్తనము. శ్రీకృష్ణుడు సమస్తమునకు బీజమై ఉన్నారు. 84 లక్షల జీవరాశులలో కొన్ని చేతనములు, మరికొన్ని అచేతనములు కాగా అయినా అన్నింటికీ బీజ ప్రదాత శ్రీకృష్ణుడే. దేని నుండి సమస్తం ఉద్భవించునో అదే పరబ్రహ్మము మరియు పరతత్వము. వృక్షము యొక్క మూలము వృక్షమునంతటిని పోషించినట్లు సర్వమునకు సనాతనమునకు కారకుడైన శ్రీకృష్ణుడే జగత్తునందరి సమస్తమును పోషించుచున్నారు. మానవుడు బుద్ధిమంతుడు కానిదే దేవాది దేవుడైన శ్రీకృష్ణుని అవగాహన చేసుకోలేడు. అట్టి బుద్ధికి కారణం కూడా శ్రీకృష్ణుడే. ధర్మానుసారముగా నుండడి మైథున సుఖము కేవలము సంతాన ప్రాప్తికే గాని అన్యమునకు కాదు. అటు పిమ్మట సంతానమును శ్రీకృష్ణ భక్తి భావనాయుతులుగా చేయుట తల్లిదండ్రుల బాధ్యత అయి ఉన్నది. సత్వగుణమునకు, రజోగుణమునకు, తమోగుణమునకు సంబంధించిన జీవులు భావములన్నీయును భగవానుని శక్తి నుండి ఉద్భవించినవి మరియు అతడు వాటికి లోబడి ఉండడు. ఉదాహరణకు రాజ్యాంగ నియమములచే ఎవరైనాను శిక్షింపబడవచ్చునేమో గాని ఆ రాజ్యాంగమును తయారు చేసిన రాజు మాత్రము రాజ్యాంగ నియమములకు అతీతుడై ఉండును. అదే విధముగా సత్వ రజోగుణములు శ్రీకృష్ణ భగవానుని నుండి ఉద్భవించినను అతడెన్నడను ప్రకృతిచే ప్రభావితుడు కాడు. సమస్త విశ్వమును సత్వ రజస్తమో గుణములనే త్రిగుణములచే భ్రాంతికి గురి అయి గుణములకు పరుడను అయ్యు అవ్యయుడను అగునను ఎరుగుజాలకున్నది. గుణములను అనుసరించి కర్మలయందు చరించు మనుషులు 4 రకములుగా నుందురు. సత్వగుణము బ్రాహ్మణులు, రజోగుణము క్షత్రియులు, రజస్తమో గుణము వైశ్యులు, కేవలము తమోగుణము శూద్రులు. శూద్రులు కనను నీచులైన వారు జంతువులు లేక
ప్రాయ జీవనులు అనబడుదురు. కానీ వాస్తవమునకు ఈ ఉపాధులన్నీయును అశాశ్వతము. బ్రాహ్మణుడైనను, క్షత్రియుడైనను, వైశ్యుడైనను, శూద్రుడైనను లేక ఇంకేదైనను ఈ జీవితము తాత్కాలికమైనది. శ్రీకృష్ణ భగవానుని అవగతము చేసుకొనుట సత్వగుణమునందున్న వారికే సాధ్యము కాదన్నచో రజస్తమో గుణములందున్న వారికి ఏమి ఆశ మిగిలి ఉండగలదు? కానీ కృష్ణ భక్తి రసభావనను ఈ త్రిగుణములకు పరమైనట్టిది. దాని యందు ప్రతిష్ఠితులైనట్టి వారు నిజముగా ముక్త పురుషులు. దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయ మామే వయే ప్రపద్యంతే మాయామేతాం తరంతి తే. త్రిగుణాత్మకమైన భగవానుని దైవీమాయ నిశ్చయముగా దాటశక్యము కానిది. కానీ అతనిని శరణుజొచ్చిన వారు సులభముగా దాటగలుగుదురు. దేవదేవుడైన శ్రీకృష్ణునకు అసంఖ్యాకములైన శక్తులు కలవు. అవి అన్నీను దివ్యమైనవి. జీవులు అతని శక్తిలో భాగములైన కారణముగా దివ్యులైనను మాయాశక్తి సంపూర్ణముచే సంపర్కముచే వారి ఆది అయిన ఉన్నత శక్తి కప్పబడి ఉండును. జీవులు భగవానుని నిత్యమైన ఉన్నత ప్రకృతిచే చెందినవారు కనుకనే బద్ధజీవుడు నిత్యబద్ధుడు అని పిలువబడుచున్నాడు. గుణము అన్నుదానికి వేరొక అర్థము త్రాడు అనగా బద్ధజీవుడు మోహమనడి త్రాళ్లతో గట్టిగా బంధింపబడి ఉన్నాడని అవగతము చేసుకొనవలను. కనుక కేవలము శ్రీకృష్ణ భగవానుడు లేదా అతని ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు మాత్రమే బద్ధజీవునికి బంధము నుండి ముక్తిని గూర్చగలరు. మామేవ అను పదమునకు సైతము విశేష ప్రాధాన్యత కలదు. ఇచ్చట మాం అనగా కృష్ణుడే అని భావము, కానీ బ్రహ్మ లేదా శివుడని భావము కాదు. ముక్తి కేవలము విష్ణుకరునిచే లభించునని శివుడు సైతము ధృవీకరించును. రాజవిద్యా రాజగుహ్యం పవిత్రం నివృత్తం ప్రత్యక్షావగం. సారీ ప్రభుజీ, డిస్కనెక్ట్. హరే కృష్ణ. ధర్మం సృష్టికం కర్తుం అవ్యయం. ఈ జ్ఞానము కృష్ణ చాలా ఇన్ఫాక్ట్ ఎలాబొరేట్ గా చేశారు. చాలా పెద్దది అండ్ చాలా కష్టమైనది అసలు ఇంత ప్రజెంటేషన్ చేయాలి అంటే. అది అందరూ కలిసి చేశారా మాతాజీ, లేకపోయిందా ఎవరిది ప్రజెంటేషన్ వాళ్ళు పార్ట్స్ లాగా తయారు చేసుకొని వచ్చారా మాతాజీ? అవును ప్రభుజీ, శ్లోకాస్ డివైడ్ చేసుకుని చేసుకున్నారు ప్రభుజీ. చాలా కష్టమైనది అసలు ఇది. ఎందుకంటే ఒక్కొక్కరు దాని గురించి ఎక్స్ప్లెయిన్ చేయాలి అండ్ ఆ శ్లోకాలు సెలెక్ట్ అంటే ఆబ్వియస్లీ అది శ్లోకాలు ఇచ్చేస్తున్నారు, బట్ దాని మీద చేయడం అంటే చాలా కష్టం. బట్ ఐ థింక్ దాన్ని శివసంగన్ ప్రభు ఏం చెప్పారు మాతాజీ అంటే ఒక రోజులో నాకు టాపిక్ కావాలన్నా లేకపోయినా దాన్ని డివైడ్ చేసుకోవచ్చు అన్నారా? యాక్చువల్లీ ఇది 2 టాపిక్స్ ని చెప్పండి మాతాజీ. 1 డే 1 టాపిక్ అని చెప్పారు ప్రభుజీ. పార్ట్ల కింద ఉంటే హాఫ్ చేశారు ప్రభుజీ. ఒకటి 3A 3B అని ఉన్నాయి, అది మాత్రం 1 అట్లా చెప్పారు ప్రభుజీ. అది 3A 3B అనేది కూడా అది టాపిక్స్ మాతాజీ. అంటే టోటల్ ఎన్ని టాపిక్స్? 18 టాపిక్స్ కదా? 16 టాపిక్స్ టోటల్. సో 16 టాపిక్స్ కాకపోతే మనకి ఒక టాపిక్ మీద ఒకే రోజు చెప్పాలి అనేసి ఏమైనా చెప్పారా, లేకపోతే దాన్ని డివైడ్ స్ప్లిట్ చేసుకోవచ్చు మాతాజీ? ఒక రోజు ప్రభుజీ స్ప్లిట్ చేస్తే బెటర్, ఎందుకంటే క్లోజ్ టు 100 స్లైడ్స్ ఉన్నాయి. సో అంటే చాలా కష్టం అసలు ఇంత లాన్న తయారు చేయాలంటే. అసలు ఫస్ట్ ఆఫ్ ఆల్ ఎవరెవరైతే ఈ ప్రెజెంటేషన్ తయారు చేశారో దాని గురించి చెప్తున్నారో ఫ్లాలెస్ గా ఉన్నది ఇదైతే ప్రెజెంటేషన్ ఇప్పటిదాకా అయితే. అసలు మీ అందరికి దండవత్ ప్రణామాలు, చాలా బాగా చేశారు అసలు ఇది. కాకపోతే కొద్దిగా దాన్ని స్ప్లిట్ చేస్తే మీకు కొద్దిగా ఈజీ అవుతుంది, మొదట 140 స్లైడ్స్ వచ్చాయి ప్రభుజీ. దాన్ని మళ్ళా డిస్కస్ చేసి కుదిర్చి ఆఖరికి ఓన్లీ 108 శ్లోకాల్లో ఉన్న శ్లోకాలే చదవాలని మ్యాటర్ కుదిరిస్తే ఆఖరికి ఏదో 80 స్లైడ్స్ వచ్చాయి. ఇది 50 నిమిషాల్లో చదవాలి. 10 minutes డిస్కషన్ ఆర్ క్లారిఫికేషన్స్. దానివల్ల ప్రభుజీ లైవ్ నడుస్తుంది. ఓహో సారీ. ఓకే
సారీ ప్రభుజీ ఈ ఇంటరప్షన్. జ్ఞానము రాజ విద్య రహస్య లాంటి పరమ రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతి స్పష్టమైన అవగాహన ద్వారా ఇచ్చే కారణంగా పూర్వత్వమైన ఉన్నది. ఇది శాశ్వతమైనది, సంతోషంగా నిర్వహించబడేది. రహస్యమైనది లేదా దివ్యమైనది అయిన జ్ఞానము ఆత్మకు దేహానికి ఉన్న భేదము తెలుసుకోవడానికి కూడి ఉంటుంది కనుక ఇది పరమ రహస్యమైనది. ఆత్మ ఏ దేహంలో అత్యంత ముఖ్యమైన భాగము. ఆత్మ లేకపోతే దేహము విలువ లేదు. ఆత్మ ఈ దేహానికి భిన్నమైన, అంతేగాక మార్పు లేకపోవడం, నశింపు లేకపోవడం శాశ్వతము. దాని స్వభావం అని తెలుసుకోవడమే రహస్య జ్ఞానం భాగము. ఆత్మ యొక్క ఈ కర్మలే ఇక్కడ సమస్త జ్ఞానానికి రాజుగా సూచించబడింది. ఆత్మ పురాణాలు మానవుడికి పాపాలు విశ్లేషించరావని వరుసగా చేసే పాప కర్మలు చూపబడ్డాయి. భక్తి యొక్క సేవలో నిజంగా నెలకొన్నవాడు అది వరకే సమస్త పాపాల నుండి బయటపడి ఉంటారు. ఉత్తమం అంటే దివ్యమైనది, తమస్సు అంటే మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త జగత్తు భగవానుని అవ్యక్త రూపంలో ఆవరించబడి ఉన్నది. సకల జీవులు అతనిలో ఉన్నాయి, కానీ అతడు వాటిలో లేడు. భగవంతుడు స్థూలమైన భౌతికేంద్రియాల ద్వారా తెలియబడ్డాడు. సమస్త జగత్తు ఉన్నతమైన ఆధ్యాత్మిక శక్తి, అల్పమైన భౌతిక శక్తి అనే వాటి కలయిక. సూర్యకాంతి విశ్వమంతటా వ్యాపించి ఉన్నట్లుగానే భగవత్ శక్తి సృష్టి అంతటా వ్యాపించి ఉన్నది. సమస్త భౌతిక సృష్టికి భగవానుడే భజించేవాడు, పోషించేవాడు. కేవలం అతని పరమ సంకల్పం చేతనే సమస్తము సృష్టించబడుతుంది, లయించబడుతుంది. భగవంతుడు పరిపూర్ణ ఆత్మస్వరూపుడు కనుక అతని మనస్సుకు అతనికి తేడా లేదు. ఏకకాలంలో సమస్తంలోనూ ఉంటాడు. అయినా అతడు వ్యక్త రూపంలో కూడా ఏ విధంగా ఉంటాడో సామాన్యుడు అర్థం చేసుకోలేడు. అతడు ఈ భౌతిక సృష్టికి భిన్నమైన వాడు. ఇదే ఇక్కడ యోగమేశ్వరం అంటే భగవంతుని అచింత్య శక్తిగా విభజించబడింది. ఈ భౌతిక జగత్తు యొక్క సృష్టి, ఈ భౌతిక జగత్తు యొక్క సృష్టి, పోషణ, లయము పూర్తిగా భగవంతుని పరసంకల్పము పైననే ఆధారపడి ఉంటాయి. కల్పతములు అంటే బ్రహ్మదేవుడు దేహము చాలించినప్పుడు అని అర్థము. బ్రహ్మదేవుడు ఒక 100 సంవత్సరాలు జీవిస్తాడు. అతనికి ఒక రోజు 4,30,30,000,000 మన భూలోక సంవత్సరాలు గణించబడింది. అటువంటి ఒక 100 సంవత్సరాల తర్వాత బ్రహ్మ తనువును చాలించినప్పుడు ప్రళయం లేదా విలయము సంభవిస్తుంది. అంటే భగవంతుడు ప్రకటించిన శక్తి తిరిగి అతనిలోనే లయించిపోతుంది. తిరిగి భౌతిక జగత్తులో ప్రకటించవలసిన అవసరం కలిగినప్పుడు అతని సంకల్పం చే అది జరుగుతుంది. అతడు ఈ ప్రక్రియలో వ్యాపించినప్పుడు సమస్త భౌతిక సృష్టి తిరిగి ఒనగబడుతుంది. శ్రీ భగవానువాచ ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృష్ణ వశం ప్రకృతేర్వశాత్. సమస్త జగత్తు భగవానుని ఆధీనంలో ఉన్నది. అతని సంకల్పంతోనే మళ్ళీ మళ్ళీ ప్రకటితమవుతూ చివరకు లయమైపోతుంది. జీవులు తమ పూర్వకర్మల ఫలితంగా వేరువేరు జీవజాతుల్లాగా జన్మ తీసుకుంటాయి. జీవుల యొక్క కోరికలను తీర్చడానికి సృష్టి జరుగుతుంది. జీవజాతులను సృష్టించాక భగవంతుడికి జీవులతో ఎటువంటి సంబంధం పెట్టుకోడు. ఈ సృష్టి అంతా శ్రీకృష్ణుని సంకల్పముచే జరుగుతుంది. భౌతిక కర్మలన్నీ పరమాత్ముడిని బంధించలేవు. పరమాత్ముడు తటస్థునిలాగా కూర్చుండి సదా అనాసక్తుడై ఉంటారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సదచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. భగవాను శక్తులలో ఒకటైన ఈ ప్రకృతి అతని ఆజ్ఞ మేరకు పనిచేస్తూ సమస్త స్థావర జంగమ
జీవులను సృష్టిస్తున్నది. దాని నియమానుసారమే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టింపబడి లయింపబడుతున్నది. ఊహాతీతమైన అతని సంబంధాలు సకల జీవులతో మరియు విశ్వంతో కలిసి ఉంటాయి. అత్యుత్తమ సారము పరమాత్ముని వివరణ. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్తైవం ఆత్మానం మత్పరాయణః. మనస్సును సదా పరమాత్మను గురించి ఆలోచించడంలోనే నిమగ్నము చేయుము. నా భక్తుడివి కమ్ము, నాకు నమస్కరించుము, నన్ను పూజించుము. పూర్తిగా నా యందే లగ్నం చెందితే నీవు తప్పక నన్ను చేరుకుంటావు. ఈ కలుషిత జగత్తు బంధాల నుండి బయటపడడానికి కృష్ణ భక్తి భావనే ఏకైక మార్గం. కృష్ణ విజ్ఞానాన్ని నిరంతరము సాధన చేయాలి. ఈ జ్ఞానము ప్రామాణిక గురువు నుండి నేర్చుకోవాలి. శ్రీకృష్ణుడు సాధారణ మానవుడు కాడు. అతడు పరతత్వము, అతని దేహము, మనస్సు, స్వయంగా అతడు అన్ని ఒకటే. అతడు పరిపూర్ణుడు. జీవుడు శ్రీకృష్ణునికి తల వంచి తన మనస్సును, దేహాన్ని, కర్మలను, సమస్తాన్ని నియుక్తం చేయాలి. అది అతనిని అనన్యముగా శ్రీకృష్ణునితో పూర్తిగా లగ్నమయ్యేటట్లు చేస్తుంది. కృష్ణుని గురించి శ్రవణ కీర్తనలతో ప్రారంభమయ్యే నవవిధ భక్తి విధానాలలో మనిషి తప్పక నెలకొనాలి. భగవంతుడు స్వయంగా విశుద్ధ భక్తుల రక్షణను స్వీకరిస్తాడు కనుక విశుద్ధ భక్తుడు పతనం చెందే అవకాశం లేదు. అందుకే ఈ భౌతిక జగత్తులో బుద్ధిమంతుడైన వ్యక్తి కృష్ణ భక్తి భావన పద్ధతిని నేరుగా చేపట్టి సుఖంగా జీవించాలి. చివరకు జీవుడు శ్రీకృష్ణుని పరమ వరదానాన్ని పొందుతాడు. అహం సర్వస్య ప్రభువో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. సర్వం లేని ఆధ్యాత్మిక మరియు భౌతిక జగత్తులకు శ్రీకృష్ణ భగవానుడు కారణభూతుడు. సర్వం అతని నుండి ఉద్భవించుచున్నది. శ్రీకృష్ణుడే బ్రహ్మకు, శివుని, ఇతర దేవతలకు కూడా కారణభూతుడు. శ్రీకృష్ణ భగవానుడు సమస్త సృష్టికి మూలం. దీనిని సంపూర్ణంగా ఎరిగిన బుద్ధిమంతులు కృష్ణ చైతన్యంలో నెలకొంటారు. మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చరమంతి చ. శుద్ధ భక్తుల ఆలోచనలు భగవానుడి యందే నిమగ్నమై వారి జీవితంలో సంపూర్ణంగా అతని సేవయందు అర్పణమై ఉండవలెను. భక్తియుక్త సేవ యొక్క ప్రాథమిక దశ యందు సేవ ద్వారానే భక్తుడు ఆధ్యాత్మిక ఆనందం అనుభవించును. భక్తి బీజం నాటబడిన పిమ్మట అతడు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని మహామంత్రం జపిస్తూ కీర్తిస్తూ నిరంతరం కొనసాగించును. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగంతం ఏన మాముపయాంతి తే. ప్రేమతో భగవాన్ని యందు నిరంతర ఆసక్తులై ఉండు వారికి అతనిని చేరగల బుద్ధియోగమును కలుగచేయును. కృష్ణ చైతన్యంతో కర్మ చేయుటై బుద్ధియోగం అనబడును. మానసిక కల్పనలచే శ్రీకృష్ణుని అవగాహన చేసుకుని యత్నించిన వాడు జ్ఞానయోగమును అవలంబించును. కృష్ణ చైతన్యమును సదా నెలకొని ప్రేమ భక్తితో వివిధ సేవలు అందించుటే కావలసిన యోగ్యత. అంత్యమును భగవానుడు తనను చేరుటకు అవకాశం ఇచ్చును. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మ భావస్థో జ్ఞానదీపేన భాస్వత. భగవానుడు వారి ఎడ ప్రత్యేక అనుగ్రహంను చూపుట కొరకు వారి హృదయములందు వసించును. తేజోమయమైన జ్ఞానదీపంచే అజ్ఞానం వలన కలిగే తమస్సును నశింపచేయును. అతడు శ్రద్ధతో శ్రీకృష్ణుని భక్తియుక్త సేవేందు ఆసక్తి ఉన్నచో శ్రీకృష్ణుడు సంతృప్తి చెంది అతని హృదయం నుండియే అతనికి తోడ్పడగలడు. నిరంతరం హరే కృష్ణ మహామంత్రమును పఠించిన వెంటనే హృదయ మాలిన్యాలు తొలగి అతడు శుద్ధ జ్ఞాన స్థితిని ఉద్ధరింపగలడు. ఈ శ్లోకాలు 1 క్షేత్రము లేక దేహమును అశాశ్వతమైన భౌతిక పదార్థంగా, 2 క్షేత్రజ్ఞుడు లేదా క్షేత్రమును ఎరిగిన వాడు క్షేత్రమునకు భిన్నుడై ఉండునని సూచించుతున్నది. 13.6వ శ్లోకం ప్రపంచ నిర్మాణ మూలకాలను గూర్చి వివరిస్తుంది. 13.7వ శ్లోకం ప్రపంచ నిర్మాణ మూలకాల రూపాంతరం మరియు అంత ప్రక్రియలను వివరిస్తుంది. ప్రపంచ నిర్మాణ మూలకాలు 24. స్థూల శరీర అంత ప్రక్రియలు ఇచ్చ, ద్వేషం, సుఖం, దుఃఖం. సూక్ష్మ శరీర అంత ప్రక్రియలు చైతన్యము, విశ్వాసము అనగా ధృతి. వికారం దేహము పొందు 6 రకములైన మార్పులు. అమానిత్వమదంభిత్వం, అహింసా, క్షాంతిరార్జవం, ఆచార్యోపాసనం, శౌచం, స్థైర్యమాత్మ వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖదోషానుదర్శనం, అసక్తిరన విశ్వంగః, పుత్రధార గృహాదిషు, నిత్యం చ సమచిత్తత్వం, ఇష్టానిష్టోపపత్తిషు. జ్ఞానం యొక్క 20 అంశాలను ఈ శ్లోకాలు వివరిస్తున్నాయి. వినమ్రత, గర్వరాహిత్యం, అహింస, సహనం, సరళత్వం,
ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుని ఆశ్రయించి సేవించుట. శౌచం, స్థిరత్వం, ఆత్మ నిగ్రహం, ఇంద్రియార్థముల పరిత్యాగం, అహంకార రాహిత్యం, జన్మ మృత్యు జరావ్యాధుల దోషములను గుర్తించుట, అనాసక్తి, బిడ్డలు, భార్య, గృహం మున్నగు బంధముల నుండి విముక్తి, సుఖ దుఃఖ సమయములందు సమానత్వం, పరమాత్మయందు నిత్యమగు అనన్యమైన భక్తి, నిర్జన ప్రదేశంలో నివసింపవలన కోరిక, సామాన్య జన సమూహం నందు అనాసక్తి, ఆత్మానుభూతి ప్రాముఖ్యతను అంగీకరించుట, పరతత్వము యొక్క తాత్విక అన్వేషణ. వీటికి అన్యమైనది ఏదైనను అజ్ఞానమే. శ్రీకృష్ణ భగవానుడు జ్ఞానం యొక్క విధానము 20 అంశములు అని తెలియజేస్తున్నారు. కృష్ణుని యందు అనన్యమైన భక్తి, నిర్జన ప్రదేశములందు నివసించాలని కోరిక, సామాన్య జన సమూహం నందు అనాసక్తి. ఆత్మ 24 తత్వములచే తయారు చేయబడిన దేహమునందు బంధింపబడినది. భక్తియుక్త సేవస్థితిని పొందినటువంటి మానవుని యందు జ్ఞానమునకు సంబంధించిన సద్గుణములు వృద్ధి నొందగలవు. జ్ఞానమునకు సంబంధించిన మొదటి అంశం అమానిత్వం, 2 అదంబిత్వం, అహింస, శాంతి, సహనం, ఆర్జవం, శౌచం, దృఢ నిశ్చయం, వైరాగ్యం, అహంకారం అనగా దేహమే తాను అని భ్రమించుట, వినమ్రత మొదలుకొని ఈ చివరి పరతత్వానుభూతి పొందు స్థితి వరకు జ్ఞానము అందుకు. భగవానుడు తొలుత ఆత్మ గురించి పిదప పరమాత్మ గురించి వివరించుతున్నారు. క్షేత్రజ్ఞుని గురించి ఆత్మ పరమాత్మ రెండింటి గురించి జ్ఞానము కలవాడు జీవితామృతము ఆస్వాదింపగలడు. పరమాత్మ నుండి జీవాత్మ వ్యక్తమైనట్టు చరిత్ర లేదు. దేహము నెరిగిన క్షేత్రజ్ఞుడు అజుడు, అమరుడు, జ్ఞాన సంపూర్ణుడు. సర్వత పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. పరమాత్మ సర్వమును ఆవరించి ఉన్నాడు. సర్వత్రా అతని హస్తములు, పాదములు, నయనములు, శిరములు, కర్ణములు వ్యాపించి ఉన్నవి. పరమాత్మ తన దివ్యధామము నుండి దివ్యలీలల యందు నిమగ్నుడై ఉన్నప్పటికీ సర్వవ్యాపకుడై ఉండును అని బ్రహ్మ సంహిత 5.37 నందు కలదు. ఈ శ్లోకం పరమాత్మనే వర్ణించున్నది కానీ జీవాత్మని గురించి కాదు. పరమాత్ముడు సర్వ ఇంద్రియాలకు, సర్వ జీవులను పోషించువాడు అయినను ప్రకృతి గుణములకు అతీతుడు మరియు ప్రభువు. జీవుల ఇంద్రియ కార్యకలాపములన్నింటికి అతడే మూలకారకుడైనను అతడు మాత్రము గుణరహితమైన దివ్యేంద్రియములు కలిగి ఉండును. కృష్ణ భగవానుడు తన యోగమాయా శక్తిచే యథారూపమును అవతరించును. భగవానుడు సచ్చిదానంద విగ్రహుడని పిలువబడను. శ్రీకృష్ణ పరమాత్మ సకల విభూతి సంపన్నుడు. సూక్ష్మత్వ కారణంగా అతడు భౌతిక ఇంద్రియ శక్తుల చేత చూచుటకు గాని తెలుసుకున్నట్టుకు గాని అతీతుడై ఉన్నాడు. అత్యంత దూరమున ఉన్నను అతడు సర్వులకు సమీపమునే ఉండును. భగవానుడు సర్వజీవుల యందు విభజించబడినట్లు కనిపించును, విభజించబడక పరమాత్మగా నిలిచి ఉండును. సర్వజీవులను పోషించువాడెనను, వృద్ధి నొందించువాడెనను, సర్వమును కబళించేది అతడే. కురుక్షేత్రమున సమావేశమైనట్టు యోధులు అందరినీ కబళించుటకే తను వచ్చినట్లు కాలోస్మి అని ఏకాదశాధ్యాయమునందు చెప్పి ఉన్నాడు. సృష్టి అనంతరం సర్వశక్తివంతుడైన అతని శక్తిపైన ఆధారపడి ప్రళయానంతరం అతనిచే చేరి విశ్రమించును. సూర్యచంద్రులు మొదలగు కాంతివంతములైన వాటికి కాంతి పరమాత్ముడే. జ్ఞానము మరియు జ్ఞాన విషయం, జ్ఞాన గమ్యం పరమాత్ముడే. ఎల్లరు హృదయములందు ప్రతిష్ఠితుడై ఉన్నాడు. దేవాది దేవునికి సంబంధించిన జ్ఞానము దివ్యమైనది. అది ఆధ్యాత్మిక జగత్తును చేరగోరు వారికి జ్ఞానము ప్రతి ఒక్కరి హృదయములందు ప్రతిష్ఠుడైన పరమ పురుషుడే. పరమాత్మ జీవాత్మలు ఎల్లప్పుడూ భిన్నులే అనేది సత్యం నిరాకరించుటకు వీలు లేదు. భగవానుడు ఇంతవరకు దేహము, జ్ఞానము, జ్ఞేయము గురించి సంక్షిప్తంగా తెలియచెప్పాను. వాస్తవానికి జ్ఞాత, జ్ఞేయము, జ్ఞానము అనేది 3 అంశములను కలిసినప్పుడు అది విజ్ఞానం అవుతున్నది. జ్ఞానం అనగా భక్తియుక్త సేవను సంపూర్ణంగా అవగాహన చేసుకున్నట. ఈ జ్ఞానము ద్వారా ఎవరైనాను కర్మక్షేత్రం అనగా దేహము మరియు దేహము నెరిగిన క్షేత్రజ్ఞుల గురించి ఎరుగవచ్చును. భౌతిక ప్రకృతి, జీవాత్మ 2 నిత్యములైనను అవి సృష్టికి పూర్వము లేదా కూడా అదే స్థితిని కలిగి ఉన్నవని భావము. భౌతిక ప్రకృతి పరమ పురుషుడైన శ్రీ మహావిష్ణువునందు లీనమై అవసరమైనప్పుడు మహాతత్వము ద్వారా వ్యక్తమగును. యథార్థమునకు జీవుడు శ్రీకృష్ణ భగవాన్ని ఆధ్యాత్మిక అంశము. ప్రకృతి భౌతిక కార్యములన్నిటికీ హేతువు జీవుడు. సుఖ దుఃఖానుభవములకు కారణము. జీవుడు సుఖ దుఃఖానుభవములకు కారణము.
84 లక్షల జీవరాశులన్నీ భౌతిక ప్రకృతి నుండియే ఉద్భవించినవి. ఇవి అన్నీ జీవుని యొక్క వివిధ ఇంద్రియ వాంఛలచే కలుగుచున్నవి. జీవుడు తన గత జన్మ కర్మల మరియు వాంఛలకు సంబంధించిన పరిస్థితులను అనుసరించి పునీతుడో పతితుడో అగుచున్నాడు. జీవుని పట్ల గొప్ప దయ కలిగిన పరమపురుషుడు అతన్ని ఎల్లప్పుడూ అనుసరించి అన్ని పరిస్థితుల యందు జీవుని చెంతయే నిలిచియుండును. జీవులు ఒక దేహము నుండి మరొక దేహమునకు ఏ విధంగా పరిణామం చెందుననేది విషయము అవగాహన చేసుకునుట ప్రధానమైనది. భౌతిక వాంఛ ప్రభావంచే జీవుడు కొన్ని మార్లు దేవతగాను, మరికొన్ని మార్లు మానవునిగాను తమో గుణము వల్ల జంతు దేహము, పక్షి దేహము, క్రిమి దేహము పొందుచున్నాడు. కృష్ణ చైతన్య స్థితి నెలకొన్నంత వరకు జీవుడు తన జనన మరణ చక్రములకు అతీతుడు కాడు. ఉపద్రష్టాంమంతా చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యక్తో దేహినోస్మం పురుషః పరః. ఈ దేహమునందు జీవాత్మతో కూడిన పరమాత్ముడు పరమపురుషుడు, దివ్యశక్తి కలవాడు అని చెప్పబడినది. దేహము ఎరిగిన క్షేత్రజ్ఞుడు ఆత్మ మరియు పరమాత్మల నడుమ భేదము లేదని భావింతురు. భగవానుడు సదా దివ్యుడు. ఆత్మ మరియు పరమాత్మ భిన్నులనుట మిక్కిలి సత్యము. జీవుని కర్మలు అతని అంతరము వరకు తోడ్పడవని పరమాత్ముడు జీవునకు అంతరము నుండి బోధించుటకు యత్నించిన పరమాత్ముని బోధనలు విన్న జీవుడు జ్ఞానవంతుడు, సచ్చిదానందమయమైన జీవితం వైపునకు పురోగమించి దివ్యధామమును చేరును. భౌతిక అస్తిత్వాన్ని స్వీకరించడం ద్వారా జీవుడు తన ఆధ్యాత్మిక అస్తిత్వాన్ని భిన్నముగా నెలకొంటాడు. భగవంతుడు పరమాత్మ రూపంలో సర్వత్రా నెలకొని ఉన్నాడని జీవుడు అర్థం చేసుకోవాలి. మనస్సు ఇంద్రియ భోగ పద్ధతులకు అలవాటు పడకుండా పరమాత్మని వైపు మరలినప్పుడు ఆధ్యాత్మిక అవగాహనలో పురోగమిస్తాడు. ఈ దేహము పరమాత్మ నిర్దేశంలో ప్రకృతి చేత తయారైంది. యథార్థంగా చెప్పాలంటే దేహము కోరికలను తీర్చుకోవడానికి భగవంతుని చేత తయారైన యంత్రమే. ఆత్మ ఈ దేహ సౌకర్యాల అన్నింటికీ అతీతంగా ఉంటుంది. జీవుని ఆధ్యాత్మిక దృష్టి వృద్ధి చెందినప్పుడు అది దేహ సౌకర్యాల నుండి అతన్ని వేరు చేస్తుంది. భౌతిక దేహము నశించిన తరువాత ఆత్మ ఒక్కటే. ఈ ఆత్మ ప్రకృతితో సంపర్కం కారణంగా వివిధ రకాల దేహాలను పొందుతుంది. మనిషిలో ఆధ్యాత్మిక దృష్టి కలిగినప్పుడు మనిషి పశువు, చిన్న పెద్ద వంటి భేదాల నుండి విడివడి కృష్ణ భక్తి భావనను అభివృద్ధి చేసుకోగలుగుతాడు. నిత్య దృష్టి కలిగిన వారు నాశరహితమైన ఆత్మను దివ్యమైనదిగా, నిత్యమైనదిగా, గుణాతీతమైనదిగా చూడగలుగుతారు. భౌతిక దేహంతో సంపర్కం కారణంగా చేయబడే కర్మలు అతన్ని బంధించవు. జీవుడు నానా రకాల దేహాల్లో నెలకొన్న తన సూక్ష్మ స్వభావం కారణంగా వాటికి దూరంగా ఉంటాడు. దేహం నశించిన తర్వాత ఏ విధంగా బయటపడతాడో భౌతిక నేత్రాలతో చూడడం అసాధ్యం. సూర్యుడు ఒక చేట నిలిచి ఉన్న సమస్త విశ్వాన్ని ప్రకాశింపచేసినట్లు సూక్ష్మ గణన అయిన ఆత్మ హృదయంలో ఉన్నప్పటికీ సమస్త దేహాన్ని చైతన్యంతో ప్రకాశింపచేస్తుంది. వెలుగు సూర్యుని సన్నిధికి నిదర్శనమైనట్లుగానే చైతన్యమే ఆత్మ సన్నిధికి నిదర్శనము. మాతాజీ ఇది మిగతాది నెక్స్ట్ రేపు కంటిన్యూ చేద్దాం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ.